สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นวันที่ 12 เนาะ เป็นมื้ออื่นค่ะ มื้อนี้วันที่ 11 ลาวพัฒนามื้อคืนนี้เป็นจั่งใดแน่น้อพี่น้อง ตามดาดาพารวยบ่ค่ะ เอฟซีของเพิ่น ดาดาพารวย คันไผหยุดก็บ่ได้เนาะพี่น้องเนาะ เวลาหยุดบ่ตามแล้วออกบ่ ดาดาพารวยคนสวยในช่อง สวยกว่าเก่าเด้อค่ะ บัดนี้ เลขเพิ่นเข้าแหละ แนวทางเพิ่นเข้าตรงๆ บนเนาะค่ะ 87 โดยไม่ต้องกลับ เข้าไป 187 เนาะค่ะ 11 ล่าง ดาดาพารวยคนสวยในช่องเข้าแล้วพี่น้อง เป็นจั่งใดเอฟซีได้นำเพิ่นบ่ค่ะ ถึงสองตัวจับมือกันมาวิ่งรูดเนาะค่ะ เอฟซีดาดาพารวยคนสวยในช่องว่าจั่งใด ไผได้ก็ดีใจนำเนาะค่ะ ดีใจด้วยเนาะ ดีใจนำเด้อค่ะ คันมีผู้ใดตามผู้ใดหมาน ผู้ใดโชคดีเนาะ ยังบ่ทันได้ก็มาไปใหม่แล้วค่ะ ไปใหม่วันพุธที่ 12 2 ทุ่มครึ่งคือเก่า กับดาดาพารวยคนสวยในช่องเนาะ เอาเจ๊ตาจะลืมให้เบิ่งประวัติก่อน สามงวดค่ะ เจ๊ตาให้เบิ่งประวัติดาดา ก็บ่หลุดค่ะ สองตัวมาหนึ่งตัวเนาะ ดาดาบ่หลุด งวดที่สามเข้าค่ะ มีคู่ค่ะ มีคู่ งวดที่สาม คนสวยในช่อง งวด เจ๊ตาว่า ดาดา ว่าจับคู่มาแหน่เด้อ ว่าติ อันมาเป็นคู่เด้อ อย่ามาผู้เดียว มีคู่มาเนาะค่ะ เอามาต่อกันใหม่กับเพิ่นค่ะ วันที่ 12 เนาะ กราบขอบบุญขอบคุณดาดาคนสวย ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ เอามาตามใหม่ค่ะ ผู้ใดยังบ่ทันได้ตาม ผู้ใดยังบ่ทันได้โชคเนาะ บ่ทันหมานนำดาดา ก็เอาไปพิจารณาใหม่ค่ะพี่น้อง แคปหน้าจอใหม่ เอฟซี แก้มือใหม่วันที่ 12 กับดาดาพารวยคนสวยในช่อง มาไปใหม่ไปต่อเนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อนหนึ่งวันเนาะ วิ่งรูดค่ะ ดาดาให้มา 5 กับ 6 เหมือนเดิมค่ะ 56 65 45 54 เบิ้ล 55 ค่ะ เบิ้ลของเพิ่น 55 จับตามอง สามตัวหนึ่งหางค่ะ 456 54 56 สี่ตัวค่ะ สี่ตัวค่ะพี่น้อง พิจารณาเบิ่งของดาดา ชอบก็จัด แคปหน้าจอค่ะ ไปลุ้นกันมื้ออื่น ลุ้นมื้ออื่นยามมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ ใครจะไปต่อกับเพิ่น แคปหน้าจอค่ะ กับดาดาพารวย คนสวยในช่องเนาะ แคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มาไปต่อ เป็นของใคร อ.ปอยเปตค่ะ ของ อ.ปอยเปตวันที่ 10 วันที่ 10 ค่ะ เพิ่นเข้าไปอยู่วิ่งเนาะ เข้าไป 1 นะคะ เข้าไป 1 อยู่ ไปมักสีก่อนพี่น้อง เจ๊ตาเจ้าคือเพิ่นบ่มักสีให้เพิ่นล่ะ ว่าติ เข้าอยู่ 1 1 ล่างเนาะค่ะ ล่างบน ของ อ.ปอยเปต เป็นจั่งใดแน่น้อ เอฟซี มีไผวิ่งไผรูดกับ อ.ปอยเปตบ่ค่ะ มีไผวิ่งนำเพิ่นบ่ อ.ปอยเปต วันนี้สองตัวเพิ่นบ่มาเนาะพี่น้อง บ่มา ไม่มา สองตัวเพิ่น ของเพิ่นบ่มาสองตัว มาไปต่อไปใหม่วันที่ 12 เนาะ อ.ปอยเปตวันที่ 12 นี่เจ้าเอาคู่มาเด้อ เจ๊ตาเอิ้นอะไร เอาหัวไปนำแน่เนาะพี่น้องเนาะ ก็อยากให้มีคู่เนาะ มาเป็นคู่ซั่นตั่ว นี่ก็หลุดเนาะค่ะ มาเป็นคู่ค่ะ มาเป็นคู่ อ.ปอยเปต สามงวดค่ะ เจ๊ตาให้เบิ่ง วันที่ 5 เพิ่นเข้าอยู่ค่ะ เพิ่นเข้าไป 92 29 เพิ่นก็มาสองตัว มาตัวหนึ่งค่ะ เจ๊ตาบอกออกปอยเปตเอาเนี่ยคู่มา อย่ามาผู้เดียวเด้อค่ะ ออกปอยเปต อย่ามาผู้เดียวเด้อ วันที่ 12 มาเป็นคู่เนาะ มาเป็นคู่ออกปอยเปต เจ๊ตาให้กำลังแรงใจค่ะ เจ๊ตาให้กำลังใจคือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณออกปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เฮามาไปลุ้นใหม่ไปต่อค่ะ กับออกปอยเปต มื้ออื่นยามมื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง เป็นวันที่ 12 เป็นวันพุธค่ะ ลาวพัฒนาออก เป็นวันพุธ ชอบกะจัด ขัดกะผ่านค่ะ แคปหน้าจอไว้ไปลุ้นกันกับออกปอยเปตเนาะ แคปหน้าจอค่ะ วิ่งรูดออกปอยเปตให้มากค่ะพี่น้อง 0 ตัวเดียว 0 ตัวเดียว 04 ค่ะ หางเดียว 04 เน้นๆ เจาะๆ กัน 86 96 สองหางเนาะพี่น้อง สองหาง สามตัวค่ะ สามตัวหางหนึ่ง 604 สี่ตัวค่ะ สี่ตัว 8604 9604 พิจารณาค่ะพี่น้อง สี่ตัวก็น่าลุ้นคือกันเนาะ ชอบก็จัดไป ลุ้นได้คือกันค่ะ จัดไปลุ้นไปเนาะ ชอบอปอยเปตค่ะ FC ของเพิ่น ไผชอบก็จัดไป แต่ไปลุ้น 2 ทุ่มครึ่ง วันที่ใหม่แล้วเด้ มื้อใหม่เนาะค่ะพี่น้อง มื้อใหม่ วันที่ใหม่ เฮาก็ไปต่อเนาะ กับอปอยเปตนะ เพิ่นสิเอาคู่มาอยู่ดอกพี่น้อง วันที่ 12 นี่ เพิ่นบ่มาผู้เดียวดอก เพิ่นจะจับมือกันมาเนาะ เป็นคู่ จะมาเป็นคู่ บ่มาผู้เดียว อปอยเปตค่ะ กราบขอบบุญขอบคุณที่ให้แนวทาง มาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ เอามาไปต่อค่ะ เป็นของไผ ไปต่อ รับสายด่วนค่ะ รับสายด่วนนี่บ่มีประวัติเด้อค่ะพี่น้อง ขออภัยหลายๆ รับสายด่วนมาลุ้นกันใหม่พี่น้อง รับสายด่วน เอา เจ๊ตาคือจั่งเฮ็ดผิด ไปต่อค่ะพี่น้อง กับรับสายด่วนเนาะ ลาวพัฒนาแนวทางของเพิ่นเนาะค่ะ รับสายด่วน วันที่ 12 ค่ะ วันที่ 12 วิ่งรูดเพิ่นให้มาค่ะ 4 ค่ะ 4 4 ตัวเดียว วิ่งรูด สามตัว เอ้ย สองตัว สองตัวสามหางค่ะ 48 49 41 เบิ้ล 44 สามตัวสองหางค่ะ 494 441 รับสายด่วนค่ะ ลาวพัฒนา ไผจะไปต่อกับเพิ่น ไผจะแคปหน้าจอไว้พิจารณาเนาะพี่น้อง แคปหน้าจอไว้ลองเบิ่ง พิจารณาลุ้นเบิ่ง 2 ทุ่มครึ่งมื้ออื่นเนาะ หางเดียวค่ะ เพิ่นเน้นให้ เน้น 49 ค่ะ เน้น 49 หางเดียว แล้วก็ 494 สามตัวหนึ่งหาง เน้นหางเดียวค่ะ เพิ่นมีสองหางเนาะ สามตัวเพิ่น แต่เพิ่นให้หางเดียวค่ะ เป็นจั่งใดพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน ผ่านไป คันเฮาบ่มักเนาะพี่น้อง ถ้ามัก ถ้าชอบ เอาไปลุ้นกับ แคปหน้าจอไว้พิจารณาเนาะค่ะ กับลาวพัฒนา กราบขอบบุญขอบคุณรับสายด่วนเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดี มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ